މިއަދު އަޅުމެން ވޮޗް ލިސްޓުން ނަގާފަ މިއޮތީ. އޭގެ މާނަޔަކީ މި އަޅުމެންނަށް މިއަދު ހިއުމަން ޓްރެފިކިންގެ މައްސަލަތަކުގަ ހައްލު ހޯދާ މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ ނުވަތަ އެކަމަށްޓަކާ މި މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ ހަމަ ގައިމުވެސް އަޅުމެން ފާހަގަވެގެން މިދިޔައީ. މީ ސަރުކާރާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އެއްކޮށް ގުޅިގެން ކުރެވުނު ބުރަ މަސައްކަތެއްގެ ނަތީޖާ. އަދި ހަމަ އެއާއެކު އަޅުން ހަމަ ފާހަގަކޮށްލަން މި ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީސް ވެސް މީގެ ތެރޭގަ ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކޮށްދީ، އެ ނިމިދިޔަ ރައްޔިތުން މަޖިލީހުން މި ބިލް ފާސްވެގެން މި އައީ. ޓަޔަރ 2ގެ ވޮޗް ލިސްޓުން އަޅުމެން އަރައިގެން ގަތުން އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖެޔާ ވަރަށް ބޮޑު ކާމިޔާބީއެއް.